অ বোৱাৰী, বোৱাৰী। কি বা হ'ল, মায়ে আজি ইমান মৰমত মাতিছে? কিবা এটা কাম ওলাইছে চাগে। কৰাব আৰু, সেইকাৰণেতো তেনেকে মৰমত মাতিছে। উফ। বোৱাৰী, শুনিছানে? অ মা, শুনিছোঁ, কওক। বোৱাৰী, চাহ একাপ বনাই দিয়াচোন। ইমান গৰমত চাহ? উফ, কোনে বনায় বাৰু ইমান গৰমত চাহ? কি যে হ'ব মোৰ। ভাবিছিলোঁ মিচিঙৰ ঘৰত বিয়া হ'লে অসমীয়া বোৱাৰী আনিছে বুলি মৰমতে ৰাখিব। কিন্তু এই বুঢ়ীজনীৰ পৰা শান্তি নাই। উফ, এতিয়া কোনে চাহ বনায় বাৰু ইমান গৰমত? কি যে হ'ব মোৰ। নবনাওঁ দে, কিবা এটা বাহানা মাৰি দিওঁ। কিন্তু কি বাহানা মাৰোঁ? উফ, গা বেয়া বুলি কৈ দিওঁ দে, সেইটোৱে বেষ্ট হ'ব। সেইটোৱে কওঁ ৰ। অ' মা, মই চাহ বনাব নোৱাৰিম নহয়, মোৰ গা বেয়া, জ্বৰ হৈছে, পানীও লাগিছে, শুই থাকোঁ মই অলপ। Kapéi ga beya kané mipak buari ém ladogam. Laje suranto. Mising yamangko laya mula aidagai mang Mising asagam nakangam godgud godgud émdo beyapé. Okkomé laje suto soné. Saram gom kirsu paye mulo, asidam gom tosu paye mulo. Yamang lanam lok labei katomang okké. Oko uganti kaman jibon sé, okkom laje suton, okkom laje sutoné. Ao dé sin kapéi élé kopak élém kalík suka soné, oko mipak kopagém duga boge kula sé jamalangém logai líktoné ngo kamboné misam parung, idum karung soné koin pato maboné. Sikabong ngo, sikabong.